ఇదిగోండి మా టెంపుల్కి దర్శనం అయ్యా. క్వార్టర్స్ పూజ చేసుకున్నాను. దీనికి ఇంకొక ఐటెం కావాలండి. ఇదిగోండి గడ్డుప్పు చూపిస్తుంది. ఇదిగోండి చిట్పట్లాడింది. ఆపేయాలి. 1.5 అంటే మ్యాక్సిమం 6 months, మినిమం 6 months నుండి పెడితే కొద్దిగా నోరు చాపుతాడండి. మెయిన్ రసం ఇలా హలో, హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ యాపిల్ ఐడియాస్ అండ్ బ్లాగ్స్ అండి. టుడే ముందుగా మీ అందరికీ ఏకాదశి కదా, ఈరోజు తొలి ఏకాదశి శుభాకాంక్షలు. ఈరోజైతే మీ అందరికీ ఉపయోగపడే ఒక చిన్న టిప్ చెప్పబోతున్నాను. వీడియో మాత్రం లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి, మీకు చూపిస్తాను మొత్తం వీడియోని, ఓకేనా? ఇగో ప్రెజెంట్ అయితే నేను కోవిల్కి వచ్చాను. ఇగోండి మా టెంపుల్కి దర్శనం అయ్యాక మీకు మిగతా వీడియో కూడా నేను పెడతాను, ఓకేనా? ఓకే, బాయ్ బాయ్. దర్శనం అయితే అయిపోయిందండి. మా టెంపుల్ చూడండి. ఇదంతా మొత్తం గార్డెనరీ అన్నమాట. ఇదిగోండి మా క్వార్టర్స్. కావాల్సింది అయితే దొరికేసింది. ఇదిగోండి తులసాకులండి. నేను తీస్తాను, ఎందుకంటే నేను తీసినట్టు వీడియో తీయలేను, ఎందుకంటే నేను ఒక్కదాన్ని అవుతున్నాను కాబట్టి. ఇదిగోండి మాకు కావాల్సిన కరివేపాకు కూడా. ఓకే ఫ్రెండ్స్, అయితే మిగతా వీడియో కూడా స్కిప్ చేయకుండా చూడండి, చూపిస్తాను. ఇంటి దగ్గర పూజ చేసుకున్నాను. పూజ చేసుకున్న తర్వాత కోవిల్కి వెళ్ళాను, కానీ వీడియో తర్వాత చూపిస్తున్నాను మీకు. ఇదిగోండి ఫ్రెండ్స్, తులసాకు నేను తెచ్చాను. అక్కడ మీకు చూపించాను కదా, వీడియో తీయడం అవ్వలేదు. సో అందుకే మా ఆయనకి రాగానే వీడియో తీయమని చెప్తున్నాను. ఇది శుభ్రంగా మనం వేడి నీళ్ళతో నీట్గా, మరీ వేడి నీళ్ళు కాదు, గోరువెచ్చని వాటర్తో పూర్తిగా కడిగేయాలి. కడిగేసాక మిగతా వీడియో చూడండి, చూపిస్తాను. నా కొడుకు ఒక సైరన్ ఆగడండి, తప్పదు, మీరు భరాయించాలి అటు సైరన్. ఇదిగోండి ఇలా నీట్గా ఆకులు తీసుకోవాలి. యాపిల్ ఇది ఎవరి కోసం నాన్న? నీకోసమేనా చింతల్లి? చింతల్లి దీనికి ఇంకొక ఐటెం కావాలండి. ఇదిగోండి గడ్డుప్పు చూపిస్తుంది. మామూలు పనికిరాదండి, గడ్డుప్పు మాత్రం ఉండాలి డెఫినెట్లీ. ఇదిగోండి ఈ మాత్రం తీసుకుంటే చాలు. ఇదిగోండి నాకైతే అవైలబిలిటీ కాయతేటి బొగ్గుల పొయ్యి మీద కాలిస్తే మంచిది, కానీ లేదు కదా మా దగ్గర. ఇదిగోండి గ్యాస్ మీద పెడతాను స్పూన్లో వేసి. ఇదిగోండి ఇలా పెట్టుకోవాలి. అదేంటంటే చిట్పట్మని అన్నంత వరకు మనం పొయ్యి మీద, స్టవ్ మీద ఉంచాలండి, అగ్గి మీద. చూడండి ఇదిగోండి చిట్పట్లాడింది. ఆపేయాలి, ఇంకా సరిపోతుంది అనమాట. ఇదిగోండి ఇది తీసుకెళ్ళి ఇందాక మనం తులసాకులు ఉంచుకున్నాం కదా, ఇదిగోండి రెడీ చేశాను కదండి, ఇదిగోండి ఇందులో వేసుకుంటాం. నా దగ్గర అయితే అల్లం తెల్లని చెరగొట్టింది ఉంది, కానీ అది ఘాట్ అయిపోతుంది. సో అందుకే నేనైతే దీన్ని ఉపయోగించి గిన్నెలోనే దీన్ని మొత్తగా చాలా అంటే చాలా ఫైన్గా ఇలా స్మాష్ చేసేయాలండి పూర్తిగా. కొంతమంది అంటారు ఇలాగా జస్ట్ నార్మల్గా ఇలా పిండితే వస్తుంది అంటే, అలా ఏం రాదండి. ఇలా చేస్తేనే చాలా బాగా వస్తుంది రసం మనకి. ఇంకా దీనికి ఇంకొక ఇంగ్రీడియంట్ కూడా ఉండాలండి, తేనె. ఈ మూడు కలిపి మనము 1.5 అంటే మ్యాక్సిమం 6 months, మినిమం 6 months నుంచి బేబీకి పట్టచ్చు. ఇంకా వీడైతే మా అబ్బాయి అయితే 1.5 year అయిపోయింది. సో అందుకే నేను కొద్దిగా ఎక్కువ తీసుకున్నాను. చిన్నపిల్లలు అయితే ఒక 6 months ఇలా అయింది అనుకోండి, ఈ మాత్రం అయితే సరిపోద్దండి చిన్నపిల్లలు. వీడైతే కొద్దిగా పెద్దోడు కాబట్టి నేను కొద్దిగా ఎక్కువ తీసుకున్నాను. కానండి ఇది చేయడం వల్ల మీకు ఒక బెనిఫిట్ అయితే నేను చెప్తానండి. డెఫినెట్లీ జలుబు ఇలాంటి దగ్గు అనేది అసలు చాలా తక్కువ అండి, రేపు రాదనమాట. ఎందుకంటే ఇప్పుడు చలికాలం అండి, క్లైమేట్ ఎలా ఉంటుందంటే మనమే పెద్దవాళ్ళకి కొద్ది జలుబు అలాంటివి చేస్తుంటే, పిల్లలకి జలుబుని లేకపోని ఇది 3 daysకి ఇలా ఒక్కొక్కసారి పట్టుకున్నాం అనుకోండి, పిల్లలకి మాత్రం అది ఎఫెక్ట్ కాదండి నాకు తెలిసినంత వరకు.
ఇందులో మా ఊరు చూడండి ఏ వీడియో చేయాలన్నా ఇంతలా కూడా సహకరించండి అసలు. ఇందులో గడ్డుప్పు వేస్తాం కదండి, ఆ గడ్డుప్పు వేయడం వల్ల వాళ్ళ కఫం అనేది మెయిన్ అనేది తగ్గిపోతుంది. ఆ మోషన్ ద్వారా వస్తుందండి, అందుకే మెయిన్ గడ్డుప్పు ఉండాలి. ఇదిగోండి చూడండి ఒకసారి ఎంత ఫైన్ అయింది. ఇదిగోండి చూడండి, ఇదిగోండి. ఆ గడ్డుప్పు అందుకే మెయిన్ ఉండాలండి. కఫం డెఫినెట్లీ కరిగిపోద్ది, అది మోషన్ ద్వారా కూడా వెళ్ళిపోతుంది పిల్లలకి. చాలా అంటే చాలా ఉపయోగకరమైందండి. మీరు ఒకసారి వాడండి. మీ ఇంట్లో కనుక చిన్నపిల్లలు ఉంటే అప్పుడు మీకే అర్థమవుతుంది. ఇప్పుడు చలికాలం స్టార్ట్ అయిపోయింది కాబట్టి ప్రతి ఒక్కరు మాత్రం ఆ పని చేయండి. పిల్లలకి మరి ఇంకెళ్ళి నెబిలైజేషన్ అలా పెట్టే అవకాశాలు కూడా తగ్గిపోతాయండి నాకు తెలిసి. ఒకసారి ఇదిగోండి ఇలా తీసుకున్నాను కదా, ఇదిగోండి చాలు. ఇదిగోండి రసం వచ్చేస్తుంది, అప్పుడే చూపిస్తాను. దీనికి ఇంకో ఇంగ్రీడియంట్ చెప్పాను కదా తేనె, అది తీసుకొని వస్తాను. మా ఊడికి పడతాను, ఎలా పడతాను ఒకసారి చూడండి మీరు. ఇదిగోండి తేనె, ఇదిగోండి తేనె, ఇదిగోండి గోకర్లో ముందు వేసేయాలి మనం. ఇదిగోండి, ఎందుకంటే చాలా ఘాటుగా ఉంటుందండి, పిల్లలు అసలు తాగడానికి నచ్చరు. తేనె వల్ల కూడా ఏం దగ్గు అసలు రాదండి. దానివల్ల కూడా మీరు జడక్కర్లేదు, ఎఫెక్ట్ ఉంటుందేమో, తీయగా ఉంటుంది, ఏమైపోద్ది అని కూడా అసలు భయం ఉండదు. చూపిస్తాను. వాడిని పట్టడం అనేది చాలా కష్టము. చూడండి వాడిని తెస్తాను నేను ఇప్పుడు. సెల్ ఇచ్చాడండి, అది తాగాలంటే సెల్ కూడా ఇవ్వాలి, లేకపోతే తాగరు. ఇక ముందు తేనె ఇంత రవ్వ పిల్లడికి కొద్ది నోట్లో పెడితే కొద్దిగా నోరు చాపుతాడండి మెయిన్. ఇదిగోండి ఇది ఉంది కదండి, ఇదిగోండి ఇలా రసం ఇలా తీసుకోవాలి. తేనె వేసుకున్నాం కదా, సో ఇలా కలుపుకోవాలి. ఇది పిల్లలు పొద్దున్న లేవగానే చేయాల్సిన పని అండి. పిల్లలు లేచిన వెంటనే చేయాలి, ఎందుకంటే తర్వాత చేసిన వాళ్ళు కక్కేస్తారు. సో అందుకే మనం లేవగానే ఈ పని పిల్లలు. వీడైతే ఏడుస్తాడు కానీ నెమ్మది పట్టేయడమే. ఏ చిన్న ఏటినా వీడియో తీసినావని ఎంత బుద్ధి తాగేస్తా నువ్వు. మెల్లిగా మెల్లిగా మనం గాబరపడి పట్టకూడదండి, నెమ్మదిగా పట్టాలి పిల్లలకి మాత్రము చూసుకొని. ఇదిగోండి వీడైతే కొద్దిగా పెద్దోడు కాబట్టి ఉన్నది కూడా నేను వేసేస్తున్నాను. ఇదిగోండి ఉండు చిన్న, ఉండు చిన్న. ఇందా చిన్న దా దా. చాలా చేదు ఉంటుందండి, ఎందుకంటే గడ్డప్పు అన్నీ వేస్తాం కదా, సో అందుకే ఇలా నెమ్మదిగా మనం ఇచ్చేసుకోవాలి. అబ్బా అబ్బా బాగుందా? తేనె పెట్టినా ఏమవుతుందండి పిల్లలకి. మా ఊడికైతే ఇంకా మాటలు కొద్దిగా వస్తాయి, రావట్లేదు. అందరూ అంటున్నారు తేనె ఇంకా పెడితే వస్తుంది అని, అందుకే ఈ విధంగా కొద్ది తేనె పెట్టేస్తాను ఇది పెట్టిన తర్వాత. ఓకే ఫ్రెండ్స్, మీకు కనుక మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. ఫస్ట్ టైం కనుక మా వీడియో చూసినట్లయితే పక్కన బెల్ ఐకాన్ కూడా టిక్ చేయండి, ఓకేనా? డెఫినెట్లీ నేను చెప్తున్నానని పదే అనుకోవద్దు. చిన్నపిల్లలు ఉన్నదానికి ఈ రెమెడీ చాలా అంటే చాలా ఉపయోగపడుతుందండి. ప్లీజ్ సబ్స్క్రైబ్,
ప్లీజ్ కామెంట్ కూడా చేయండి, ఓకేనా? మీకు ఏ డౌట్ ఉన్నా కామెంట్ సెక్షన్లో కామెంట్ చేయండి, డెఫినెట్లీ నేను దానికి రిప్లై ఇస్తాను. ఓకే, బాయ్ బాయ్. యాపిల్ బాయ్ చెప్పు. బాయ్ ఫ్రెండ్స్, బాయ్ బాయ్.